શ્લોક 1. વામે યસ્ય સ્થિતા રાધા શ્રીશ્ચ યસ્યાસ્તિ વક્ષસી, વામે યસ્ય સ્થિતા રાધા શ્રીશ્ચ યસ્યાસ્તિ વક્ષસી, વૃંદાવન વિહારમ તમ શ્રીકૃષ્ણમ હૃદિ ચિંતયે, વૃંદાવન વિહારમ તમ શ્રીકૃષ્ણમ હૃદિ ચિંતયે. શ્લોક 2. લિખામિ સહજાનંદ સ્વામી સર્વાન નિજાશ્રિતાન, લિખામિ સહજાનંદ સ્વામી સર્વાન નિજાશ્રિતાન, નાનાદેશસ્થિતાન શિક્ષા પત્રીમ વૃત્તાલય સ્થિતઃ, નાનાદેશસ્થિતાન શિક્ષા પત્રીમ વૃત્તાલય સ્થિતઃ. શ્લોક 3. ભ્રાત્રો રામ પ્રતાપેચ્છા રામયોર્ધર્મ જન્મનોઃ, ભ્રાત્રો રામ પ્રતાપેચ્છા રામયોર્ધર્મ જન્મનોઃ, યાવયોધ્યા પ્રસાદાખ્ય રઘુવીરાભિધૌ સુતૌ, યાવયોધ્યા પ્રસાદાખ્ય રઘુવીરાભિધૌ સુતૌ. શ્લોક 4. મુકુંદાનંદ મુખ્યાશ્ચ નૈષ્ઠિકા બ્રહ્મચારિણ, મુકુંદાનંદ મુખ્યાશ્ચ નૈષ્ઠિકા બ્રહ્મચારિણ, ગૃહસ્થાશ્ચ મયા રામ ભટ્ટાદ્યા યે મદાશ્રયાઃ, ગૃહસ્થાશ્ચ મયા રામ ભટ્ટાદ્યા યે મદાશ્રયાઃ. શ્લોક 5. સધવા વિધવા યોષા યાશ્ચ મચ્છિષ્યતામ ગતાઃ, સધવા વિધવા યોષા યાશ્ચ મચ્છિષ્યતામ ગતાઃ, મુક્તાનંદાદયો યે સ્યુ સાધવશ્ચાખિલા અપि, મુક્તાનંદાદયો યે સ્યુ સાધવશ્ચાખિલા અપि. શ્લોક 6. સ્વધર્મરક્ષિકા મે તૈઃ સર્વૈર્વાચ્યા સદાશિષઃ, સ્વધર્મરક્ષિકા મે તૈઃ સર્વૈર્વાચ્યા સદાશિષઃ, શ્રીમન્નારાયણ સ્મૃત્યા સહિતા શાસ્ત્રસંમતાઃ, શ્રીમન્નારાયણ સ્મૃત્યા સહિતા શાસ્ત્રસંમતાઃ. શ્લોક 7. એકાગ્રેણૈવ મનસા પત્રિલેખ સહેતુક, એકાગ્રેણૈવ મનસા પત્રિલેખ સહેતુક, અવધાર્યોયમખિલૈઃ સર્વજીવહિતાવહઃ, અવધાર્યોયમખિલૈઃ સર્વજીવહિતાવહઃ. શ્લોક 8. યે પાલયન્તિ મનુજાઃ સચ્શાસ્ત્ર પ્રતિપાદિતાન, યે પાલયન્તિ મનુજાઃ સચ્શાસ્ત્ર પ્રતિપાદિતાન, સદાચારાન સદા તેત્ર પરત્ર ચ મહાસુખાઃ, સદાચારાન સદા તેત્ર પરત્ર ચ મહાસુખાઃ. શ્લોક 9. તાનુલંઘ્યાત્ર વર્તન્તે યે તુ સ્વૈરં કુબુદ્ધયઃ, તાનુલંઘ્યાત્ર વર્તન્તે યે તુ સ્વૈરં કુબુદ્ધયઃ, ત ઇહામુત્ર ચ મહत् લભન્તે કષ્ટમેવ હિ, ત ઇહામુત્ર ચ મહत् લભન્તે કષ્ટમેવ હિ. શ્લોક 10. અતો ભવદ્ભિર્મચ્છિષ્યૈઃ સાવધાનતયાખિલૈઃ, અતો ભવદ્ભિર્મચ્છિષ્યૈઃ સાવધાનતયાખિલૈઃ, પ્રીત્યૈતામનુસૃત્યૈવ વર્તિતવ્યં નિરંતરમ, પ્રીત્યૈતામનુસૃત્યૈવ વર્તિતવ્યં નિરંતરમ. શ્લોક 11. કસ્યાપि પ્રાણિનો હિંસા નૈવ કાર્યાત્ર મામકૈઃ, કસ્યાપि પ્રાણિનો હિંસા નૈવ કાર્યાત્ર મામકૈઃ, સૂક્ષ્મયુકામત્કુણાદેરપि બુદ્ધ્યા કદાચન, સૂક્ષ્મયુકામત્કુણાદેરપि બુદ્ધ્યા કદાચન. શ્લોક 12. દેવતા પિતૃયાગાર્થમપ્યજાદેશ્ચ હિંસનમ, દેવતા પિતૃયાગાર્થમપ્યજાદેશ્ચ હિંસનમ, ન કર્તવ્યમહિંસૈવ ધર્મ પ્રોક્તોસ્તિ યન્મહાન, ન કર્તવ્યમહિંસૈવ ધર્મ પ્રોક્તોસ્તિ યન્મહાન. શ્લોક 13. સ્ત્રિયા ધનસ્ય વા પ્રાપ્તે સામ્રાજ્યસ્યાપि વા ક્વચિત, સ્ત્રિયા ધનસ્ય વા પ્રાપ્તે સામ્રાજ્યસ્યાપि વા ક્વચિત, મનુષ્યસ્ય તુ કસ્યાપि હિંસા કાર્યા ન સર્વથા, મનુષ્યસ્ય તુ કસ્યાપि હિંસા કાર્યા ન સર્વથા. શ્લોક 14. આત્મઘાતસ્તુ તીર્થેપि ન કર્તવ્યશ્ચ ન કૃધા, આત્મઘાતસ્તુ તીર્થેપि ન કર્તવ્યશ્ચ ન કૃધા, અયોગ્યાચરણાत् ક્વાપि ન વિશોદ્બંધનાદિના, અયોગ્યાચરણાत् ક્વાપि ન વિશોદ્બંધનાદિના. શ્લોક 15. ન ભક્ષમ સર્વથા માંસમ યજ્ઞશિષ્ટમપि ક્વચિત, ન ભક્ષમ સર્વથા માંસમ યજ્ઞશિષ્ટમપि ક્વચિત, ન પેયં ચ સુરામદ્યમપि દેવ નિવેદિતમ, न पेयं च सुरामद्यमपि देव निवेदितम्। શ્લોક 16. અકાર્યાચરણે ક્વાપી જાતે સ્વસ્ય પરસ્ય વા, અકાર્યાચરણે ક્વાપી જાતે સ્વસ્ય પરસ્ય વા, અંગચ્છેદો ન કર્તવ્ય શસ્ત્રાદ્યૈશ્ચ ક્રુધાપि વા, અંગચ્છેદો ન કર્તવ્ય શસ્ત્રાદ્યૈશ્ચ ક્રુધાપि વા। શ્લોક 17. સ્તેન કર્મ ન કર્તવ્યમ ધર્માર્થમપि કેનચિત, સ્તેન કર્મ ન કર્તવ્યમ ધર્માર્થમપि કેનચિત, સસ્વામી કાષ્ઠપુષ્પાદિ ન ગ્રાહ્યમ તદનાજ્ઞયા, સસ્વામી કાષ્ઠપુષ્પાદિ ન ગ્રાહ્યમ તદનાજ્ઞયા। શ્લોક 18. વ્યભિચારો ન કર્તવ્ય પુંભિ સ્ત્રીભિશ્ચ મામ શ્રિતૈઃ, વ્યભિચારો ન કર્તવ્ય પુંભિ સ્ત્રીભિશ્ચ મામ શ્રિતૈઃ, દ્યુતાદિવ્યસनं ત્યાજ્યમ નાત્યં ભંગાદિમાદકમ, દ્યુતાદિવ્યસनं ત્યાજ્યમ નાત્યં ભંગાદિમાદકમ। શ્લોક 19. અગ્રાહ્યાન્નેન પક્વં યદ અન્નમ તદુદકં ચ ન, અગ્રાહ્યાન્નેન પક્વં યદ અન્નમ તદુદકં ચ ન, જગન્નાથપુરં હિત્વા ગ્રાહ્યં કૃષ્ણ પ્રસાદ્યપि, જગન્નાથપુરં હિત્વા ગ્રાહ્યં કૃષ્ણ પ્રસાદ્યપि। શ્લોક 20. મિથ્યાપવાદ કસ્મિંશ્ચિદ અપि સ્વાર્થસ્ય સિદ્ધયે, મિથ્યાપવાદ કસ્મિંશ્ચિદ અપि સ્વાર્થસ્ય સિદ્ધયે, નારોપ્યો નાપશબ્દાશ્ચ ભાષણીયાઃ કદાચન, નારોપ્યો નાપશબ્દાશ્ચ ભાષણીયાઃ કદાચન। શ્લોક 21. દેવતાતીર્થવિપ્રાણાં સાધ્વીનાં ચ સતામપि, દેવતાતીર્થવિપ્રાણાં સાધ્વીનાં ચ સતામપि, વેદાનાં ચ ન કર્તવ્યા નિંદા શ્રવ્યા ન ચ ક્વચિત, વેદાનાં ચ ન કર્તવ્યા નિંદા શ્રવ્યા ન ચ ક્વચિત। શ્લોક 22. દેવતાયૈ ભવેદ્યસ્યૈ સુરા માંસ નિવેદનમ, દેવતાયૈ ભવેદ્યસ્યૈ સુરા માંસ નિવેદનમ, યત્પુરોજાદિહિંસા ચ ન ભક્ષમ તન્નિવેદિતમ, યત્પુરોજાદિહિંસા ચ ન ભક્ષમ તન્નિવેદિતમ। શ્લોક 23. દૃષ્ટવા શિવાલયાદીની દેવાગારાણિ વર્ત્મનિ, દૃષ્ટવા શિવાલયાદીની દેવાગારાણિ વર્ત્મનિ, પ્રણમ્ય તાની તદ્દેવ દર્શનમ કાર્યમાદરાત, પ્રણમ્ય તાની તદ્દેવ દર્શનમ કાર્યમાદરાત। શ્લોક 24. સ્વવર્ણાશ્રમધર્મો યઃ સ હાતવ્યો ન કેનચિત, સ્વવર્ણાશ્રમધર્મો યઃ સ હાતવ્યો ન કેનચિત, પરધર્મો ન ચાચર્યો ન ચ પાખંડકલ્પિતઃ, પરધર્મો ન ચાચર્યો ન ચ પાખંડકલ્પિતઃ। શ્લોક 25. કૃષ્ણભક્તે સ્વધર્માદ્વા પતનમ યસ્ય વાક્યતઃ, કૃષ્ણભક્તે સ્વધર્માદ્વા પતનમ યસ્ય વાક્યતઃ, સ્યાत् તન્મુખાન્ન વૈ શ્રવ્યા કથા વાર્તાશ્ચ વા પ્રભોઃ, સ્યાत् તન્મુખાન્ન વૈ શ્રવ્યા કથા વાર્તાશ્ચ વા પ્રભોઃ। શ્લોક 26. સ્વપરદ્રોહજનનમ સત્યમ ભાષ્યમ ન કર્હિચિત, સ્વપરદ્રોહજનનમ સત્યમ ભાષ્યમ ન કર્હિચિત, કૃતઘ્નસંગસ્ત્યક્તવ્યો લુંચાગ્રાહ્યા ન કસ્યચિત, કૃતઘ્નસંગસ્ત્યક્તવ્યો લુંચાગ્રાહ્યા ન કસ્યચિત। શ્લોક 27. ચૌરપાપી વ્યસનીનાં સંગ પાખંડિનાં તથા, ચૌરપાપી વ્યસનીનાં સંગ પાખંડિનાં તથા, કામિનાં ચ ન કર્તવ્યો જનવંચન કર્મણામ, કામિનાં ચ ન કર્તવ્યો જનવંચન કર્મણામ। શ્લોક 28. ભક્તિં વા જ્ઞાનમાલંબ્ય સ્ત્રીદ્રવ્યરસલોલુભાઃ, ભક્તિં વા જ્ઞાનમાલંબ્ય સ્ત્રીદ્રવ્યરસલોલુભાઃ, પાપે પ્રવર્તમાના સ્યુઃ કાર્યસ્તેષાં ન સંગમઃ, પાપે પ્રવર્તમાના સ્યુઃ કાર્યસ્તેષાં ન સંગમઃ। શ્લોક 29. કૃષ્ણ કૃષ્ણાવતારાણાં ખંડનમ યત્ર યુક્તિભિઃ, કૃષ્ણ કૃષ્ણાવતારાણાં ખંડનમ યત્ર યુક્તિભિઃ, કૃतं સ્યાत् તાનિ શાસ્ત્રાણિ ન માન્યાનિ કદાચન। कृतं स्यात् तानि શાસ્ત્રાણિ ન માન્યાનિ કદાચન. શ્લોક 30. અગાલિતમ ન પાતવ્યમ પાનીયમ ચ પયસ્તથા, અગાલિતમ ન પાતવ્યમ પાનીયમ ચ પયસ્તથા, સ્નાનાદિનૈવ કર્તવ્યમ સૂક્ષ્મજંતુમયાંભસા, સ્નાનાદિનૈવ કર્તવ્યમ સૂક્ષ્મજંતુમયાંભસા. શ્લોક 31. યદૌષધમ ચ સૂર્યા સંપૃક્તમ પલલેન વા, યદૌષધમ ચ સૂર્યા સંપૃક્તમ પલલેન વા, અજ્ઞાતવૃત્તવૈદ્યેન દત્તમ ચાદ્યમ ન તત્ ક્વચિત, અજ્ઞાતવૃત્તવૈદ્યેન દત્તમ ચાદ્યમ ન તત્ ક્વચિત. શ્લોક 32. સ્થાનેષુ લોકશાસ્ત્રાભ્યામ નિષિદ્ધેષુ કદાચન, સ્થાનેષુ લોકશાસ્ત્રાભ્યામ નિષિદ્ધેષુ કદાચન, મલમૂત્રોત્સર્જનમ ચ ન કાર્યમ સ્થીવનમ તથા, મલમૂત્રોત્સર્જનમ ચ ન કાર્યમ સ્થીવનમ તથા. શ્લોક 33. અદ્વારેણ ન નિર્ગમ્યમ પ્રવેષ્ટવ્યમ ન તેન ચ, અદ્વારેણ ન નિર્ગમ્યમ પ્રવેષ્ટવ્યમ ન તેન ચ, સ્થાને સસ્વામિકે વાસ કાર્યો પૃષ્ટ્વા ન તત્પતિમ, સ્થાને સસ્વામિકે વાસ કાર્યો પૃષ્ટ્વા ન તત્પતિમ. શ્લોક 34. જ્ઞાનવાર્તા શ્રુતિર્નાર્યા મુખાત કાર્યા ન પુરુષૈઃ, જ્ઞાનવાર્તા શ્રુતિર્નાર્યા મુખાત કાર્યા ન પુરુષૈઃ, ન વિવાદઃ સ્ત્રિયા કાર્યો ન રાજ્ઞા ન ચ તજ્જનૈઃ, ન વિવાદઃ સ્ત્રિયા કાર્યો ન રાજ્ઞા ન ચ તજ્જનૈઃ. શ્લોક 35. અપમાનો ન કર્તવ્યો ગુરૂણામ ચ વરીયસામ, અપમાનો ન કર્તવ્યો ગુરૂણામ ચ વરીયસામ, લોકે પ્રતિષ્ઠિતાનામ ચ વિદુષામ શસ્ત્રધારિણામ, લોકે પ્રતિષ્ઠિતાનામ ચ વિદુષામ શસ્ત્રધારિણામ. શ્લોક 36. કાર્યમ ન સહસા કિંચિત કાર્યો ધર્મસ્તુ સત્વરમ, કાર્યમ ન સહસા કિંચિત કાર્યો ધર્મસ્તુ સત્વરમ, પાઠનીયાધીતવિદ્યા કાર્યસંગોન્વહં સતામ, પાઠનીયાધીતવિદ્યા કાર્યસંગોન્વહં સતામ. શ્લોક 37. ગુરુદેવ નૃપેક્ષાર્થમ ન ગમ્યમ રિક્તપાણિભિઃ, ગુરુદેવ નૃપેક્ષાર્થમ ન ગમ્યમ રિક્તપાણિભિઃ, વિશ્વાસઘાતો નો કાર્ય સ્વશ્લાઘા સ્વમુખેન ચ, વિશ્વાસઘાતો નો કાર્ય સ્વશ્લાઘા સ્વમુખેન ચ. શ્લોક 38. યસ્મિન પરિહિતેપી સ્યુર દૃશ્યાન્યંગાની ચાત્મનઃ, યસ્મિન પરિહિતેપી સ્યુર દૃશ્યાન્યંગાની ચાત્મનઃ, તદ્દુષ્યં વસनं નૈવ પરિધાર્યં મદાશ્રિતૈઃ, તદ્દુષ્યં વસनं નૈવ પરિધાર્યં મદાશ્રિતૈઃ. શ્લોક 39. ધર્મેણ રહિતા કૃષ્ણ ભક્તિ કાર્યા ન સર્વથા, ધર્મેણ રહિતા કૃષ્ણ ભક્તિ કાર્યા ન સર્વથા, અજ્ઞનિંદા ભયાન્નૈવ ત્યાજ્યમ શ્રીકૃષ્ણ સેવનમ, અજ્ઞનિંદા ભયાન્નૈવ ત્યાજ્યમ શ્રીકૃષ્ણ સેવનમ. શ્લોક 40. ઉત્સવાહેષુ નિત્યં ચ કૃષ્ણમંદિરમાગતૈઃ, ઉત્સવાહેષુ નિત્યં ચ કૃષ્ણમંદિરમાગતૈઃ, પુંभिः સ્પૃશ્યા નવનીતાસ્તત્ર તાભિશ્ચ પુરુષાः, પુંभिः સ્પૃશ્યા નવનીતાસ્તત્ર તાભિશ્ચ પુરુષાः. શ્લોક 41. કૃષ્ણદીક્ષાં ગુરોઃ પ્રાપ્તૈસ્તુલસી માલિકે ગલે, કૃષ્ણદીક્ષાં ગુરોઃ પ્રાપ્તૈસ્તુલસી માલિકે ગલે, ધાર્યે નિત્યં ચોર્ધપુંડ્રં લલાટાદૌ દ્વિજાતિભિઃ, ધાર્યે નિત્યં ચોર્ધપુંડ્રં લલાટાદૌ દ્વિજાતિભિઃ. શ્લોક 42. તત્તુ ગોપીચંદનેન ચંદનેનાથવા હરેઃ, તત્તુ ગોપીચંદનેન ચંદનેનાથવા હરેઃ, કાર્યં પૂજાવશિષ્ટેન કેસરાદિયુતેન ચ, કાર્યં પૂજાવશિષ્ટેન કેસરાદિયુતેન ચ. શ્લોક 43. તન્મધ્ય એવ કર્તવ્ય પુંડ્રદ્રવ્યેણ ચંદ્રક, તન્મધ્ય એવ કર્તવ્ય પુંડ્રદ્રવ્યેણ ચંદ્રક, કુંકુમેનાથવા વૃત્તો રાધા લક્ષ્મી પ્રસાદિના. कुङ्कुमेनाथवा वृत्तो રાધા લક્ષ્મી પ્રસાદિના. શ્લોક 44. સચ્છુદ્રા કૃષ્ણ ભક્તાયે તૈસ્તુ માલોર્ધ્વ પુંડ્રકે. સચ્છુદ્રા કૃષ્ણ ભક્તાયે તૈસ્તુ માલોર્ધ્વ પુંડ્રકે. દ્વિજાતિવદ્ધારણીયે નિજ ધર્મેષુ સંસ્થિતૈઃ. દ્વિજાતિવદ્ધારણીયે નિજ ધર્મેષુ સંસ્થિતૈઃ. શ્લોક 45. ભક્તૈસ્તદિતરૈર્માલે ચંદનાદિંધનોદ્ભવે. ભક્તૈસ્તદિતરૈર્માલે ચંદનાદિંધનોદ્ભવે. ધાર્યે કંઠે લલાટેથ કાર્ય કેવલ ચંદ્રક. ધાર્યે કંઠે લલાટેથ કાર્ય કેવલ ચંદ્રક. શ્લોક 46. ત્રિપુંડ રુદ્રાક્ષ ધૃતિર યેષાં સ્યાत् સ્વકુલાગતા. ત્રિપુંડ રુદ્રાક્ષ ધૃતિર યેષાં સ્યાत् સ્વકુલાગતા. તૈસ્તુ વિપ્રાદિભિઃ ક્વાપि ન ત્યાજ્યા સા મદાશ્રિતૈઃ. તૈસ્તુ વિપ્રાદિભિઃ ક્વાપि ન ત્યાજ્યા સા મદાશ્રિતૈઃ. શ્લોક 47. ઐકાત્મ્યમેવ વિજ્ઞેયં નારાયણ મહેશયોઃ. ઐકાત્મ્યમેવ વિજ્ઞેયં નારાયણ મહેશયોઃ. ઉભયોર્બ્રહ્મરૂપેણ વેદેષુ પ્રતિપાદનાत्. ઉભયોર્બ્રહ્મરૂપેણ વેદેષુ પ્રતિપાદનાत्. શ્લોક 48. શાસ્ત્રોક્ત આપદ્ધર્મોય સ ત્વલ્પાપદિ કર્હિચિत्. શાસ્ત્રોક્ત આપદ્ધર્મોય સ ત્વલ્પાપદિ કર્હિચિत्. મદાશ્રિતૈર્મુખ્યતયા ગ્રહીતવ્યો ન માનવૈઃ. મદાશ્રિતૈર્મુખ્યતયા ગ્રહીતવ્યો ન માનવૈઃ. શ્લોક 49. પ્રત્યહં તુ પ્રબોદ્ધવ્યં પૂર્વમેવોદયાદ્રવેઃ. પ્રત્યહં તુ પ્રબોદ્ધવ્યં પૂર્વમેવોદયાદ્રવેઃ. વિધાય કૃષ્ણ સ્મરણં કાર્ય શૌચ વિધિસ્તતઃ. વિધાય કૃષ્ણ સ્મરણં કાર્ય શૌચ વિધિસ્તતઃ. શ્લોક 50. ઉપવિશ્યેવ ચૈકત્ર કર્તવ્યં દંતધાવનમ. ઉપવિશ્યેવ ચૈકત્ર કર્તવ્યં દંતધાવનમ. સ્નાત્વા શુચ્યંબુના ધૌતે પરિધાર્યે ચ વાસસી. સ્નાત્વા શુચ્યંબુના ધૌતે પરિધાર્યે ચ વાસસી. શ્લોક 51. ઉપવિશ્ય તતઃ શુદ્ધ આસને શુચિભૂતલે. ઉપવિશ્ય તતઃ શુદ્ધ આસને શુચિભૂતલે. અસંકીર્ણ ઉપસ્પૃશ્યં પ્રાङ्मुખં વોત્તરામુખમ. અસંકીર્ણ ઉપસ્પૃશ્યં પ્રાङ्मुખં વોત્તરામુખમ. શ્લોક 52. કર્તવ્યમૂર્ધ્વપુંડ્રં ચ પુંભિરેવ સચંદ્રકમ. કર્તવ્યમૂર્ધ્વપુંડ્રં ચ પુંભિરેવ સચંદ્રકમ. કાર્ય સધવનારીભિર્ભાલે કુમકુમચંદ્રકઃ. કાર્ય સધવનારીભિર્ભાલે કુમકુમચંદ્રકઃ. શ્લોક 53. પુંડ્રં વા ચંદ્રકો ભાલે ન કાર્યો મૃતનાથયા. પુંડ્રં વા ચંદ્રકો ભાલે ન કાર્યો મૃતનાથયા. મનસા પૂજनं કાર્યં તતઃ કૃષ્ણસ્ય ચાખિલૈઃ. મનસા પૂજनं કાર્યં તતઃ કૃષ્ણસ્ય ચાખિલૈઃ. શ્લોક 54. પ્રણમ્ય રાધા કૃષ્ણસ્ય લેખ્યાર્ચાં તત આદરાत्. પ્રણમ્ય રાધા કૃષ્ણસ્ય લેખ્યાર્ચાં તત આદરાत्. શક્ત્યા જપિત્વા તન્મંત્રં કર્તવ્યં વ્યાવહારિકમ. શક્ત્યા જપિત્વા તન્મંત્રં કર્તવ્યં વ્યાવહારિકમ. શ્લોક 55. યે ત્વંબરીષ્વદ્ભક્તા સ્યુરિહાત્મનિવેદિનઃ. યે ત્વંબરીષ્વદ્ભક્તા સ્યુરિહાત્મનિવેદિનઃ. તૈશ્ચ માનસ પૂજાન્तं કાર્યમુક્તક્રમેણ વૈ. તૈશ્ચ માનસ પૂજાન્तं કાર્યમુક્તક્રમેણ વૈ. શ્લોક 56. શૈલી વા ધાતુજા મૂર્તિ શાલગ્રામોર્ચ એવ તૈઃ. શૈલી વા ધાતુજા મૂર્તિ શાલગ્રામોર્ચ એવ તૈઃ. દ્રવ્યૈર્યથાપ્તૈः કૃષ્ણસ્ય જપ્યોથાષ્ટાક્ષરો મનુઃ. દ્રવ્યૈર્યથાપ્તૈः કૃષ્ણસ્ય જપ્યોથાષ્ટાક્ષરો મનુઃ. શ્લોક 57. સ્તોત્રાદેરથ કૃષ્ણસ્ય પાઠ કાર્ય સ્વશક્તિતઃ. સ્તોત્રાદેરથ કૃષ્ણસ્ય પાઠ કાર્ય સ્વશક્તિતઃ. તથાનધીત ગીર્વાણૈ. कार्यं तन्नाम कीर्तनम्। तथा नधीत गीर्वाणैः कार्यं तन्नाम कीर्तनम्। श्लोक 58। हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः। हरेर्विधाय नैवेद्यं भोज्यं प्रासादिकं ततः। कृष्णसेवा परैः प्रीत्या भवितव्यं च तैः सदा। कृष्णसेवा परैः प्रीत्या भवितव्यं च तैः सदा। श्लोक 59। प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः। प्रोक्तास्ते निर्गुणा भक्ता निर्गुणस्य हरेर्यतः। सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः। सम्बन्धात् तत्क्रियाः सर्वा भवन्त्येव हि निर्गुणाः। श्लोक 60। भक्तैरेतैस्तु कृष्णाय नर्पितं वार्यपि क्वचित्। भक्तैरेतैस्तु कृष्णाय नर्पितं वार्यपि क्वचित्। न पेयं नैव भक्ष्यं च पत्रकन्दफलाद्यपि। न पेयं नैव भक्ष्यं च पत्रकन्दफलाद्यपि। श्लोक 61। सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा। सर्वैरशक्तौ वार्धक्यात् गरीयस्यापदाथवा। भक्ताय कृष्णमन्यस्मै दत्त्वा भृत्यं यथा बलम्। भक्ताय कृष्णमन्यस्मै दत्त्वा भृत्यं यथा बलम्। श्लोक 62। आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम्। आचार्येणैव दत्तं यत् यच्च तेन प्रतिष्ठितम्। कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत्। कृष्णस्वरूपं तत्सेव्यं वन्द्यमेवेतरत्तु यत्। श्लोक 63। भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम्। भगवन्मन्दिरं सर्वैः सायं गन्तव्यमन्वहम्। नाम सङ्कीर्तनं कार्यं तत्रोच्चैराधिकापतेः। नाम सङ्कीर्तनं कार्यं तत्रोच्चैराधिकापतेः। श्लोक 64। कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात्। कार्यास्तस्य कथावार्ता श्रव्याश्च परमादरात्। वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे। वादित्रसहितं कार्यं कृष्णकीर्तनमुत्सवे। श्लोक 65। प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः। प्रत्यहं कार्यमित्थं हि सर्वैरपि मदाश्रितैः। संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति। संस्कृतप्राकृतग्रन्थाभ्यासश्चापि यथामति। श्लोक 66। यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि। यादृशैर्यो गुणैर्युक्तस्तादृशे स तु कर्मणि। योजनीयो विचार्यैव नान्यथा तु कदाचन। योजनीयो विचार्यैव नान्यथा तु कदाचन। श्लोक 67। अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः। अन्नवस्त्रादिभिः सर्वे स्वकीया परिचारकाः। सम्भावनीयाः सततं यथा योग्यं यथा धनम्। सम्भावनीयाः सततं यथा योग्यं यथा धनम्। श्लोक 68। यादृग्गुणो यः पुरुषः तादृशा वचनेन सः। यादृग्गुणो यः पुरुषः तादृशा वचनेन सः। देशकालानुसारेण भाषणीयो न चान्यथा। देशकालानुसारेण भाषणीयो न चान्यथा। श्लोक 69। गुरुभूपाल वर्षिष्ठ त्यागी विद्वत्तपस्विनां। गुरुभूपाल वर्षिष्ठ त्यागी विद्वत्तपस्विनाम्। अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः। अभ्युत्थानादिना कार्य सन्मानो विनयान्वितैः। श्लोक 70। नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके। नोरौ कृत्वा पादमेकं गुरुदेव नृपान्तिके। उपवेश्यं सभायां च जानु बद्ध्वा न वाससा। उपवेश्यं सभायां च जानु बद्ध्वा न वाससा। श्लोक 71। विवादो नैव कर्तव्य स्वाचार्येण सह क्वचित्। विवादो नैव कर्तव्य स्वाचार्येण सह क्वचित्। पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः। पूज्योन्नधनवस्त्राद्यैर्यथाशक्ति स चाखिलैः। श्लोक 72। तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात्। तमायान्तं निशम्याशु प्रत्युद्गन्तव्यमादरात्। तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। तस्मिन् यात्यनुगम्यं च ग्रामान्तावधिमत्श्रितैः। શ્લોક 73. अपि भूरि फलं कर्म ધર્માપેતં ભવેદ્યદિ। अपि ભૂરિ ફલં કર્મ ધર્માપેતં ભવેદ્યદિ। આચર્યં તર્હિ તન્નૈવ ધર્મ સર્વાર્થદોસ્તિઃ। આચર્યં તર્હિ તન્નૈવ ધર્મ સર્વાર્થદોસ્તિઃ। શ્લોક 74. પૂર્વૈર્મહદ્ભિરપि યદ અધર્માચરણં ક્વચિत्। પૂર્વૈર્મહદ્ભિરપि યદ અધર્માચરણં ક્વચિत्। કૃतं સ્યાत् તત્તુ ન ગ્રાહ્યં ગ્રાહ્યો ધર્મસ્તુ તત્કૃતઃ। કૃतं સ્યાत् તત્તુ ન ગ્રાહ્યં ગ્રાહ્યો ધર્મસ્તુ તત્કૃતઃ। શ્લોક 75. ગુહ્યવાર્તા તુ કસ્યાપि પ્રકાશ્યા નૈવ કુત્રચિत्। ગુહ્યવાર્તા તુ કસ્યાપि પ્રકાશ્યા નૈવ કુત્રચિत्। સમદૃષ્ટ્યા ન કાર્યશ્ચ યથાર્હાર્ચાવ્યતિક્રમઃ। સમદૃષ્ટ્યા ન કાર્યશ્ચ યથાર્હાર્ચાવ્યતિક્રમઃ। શ્લોક 76. વિશેષ નિયમો ધાર્યશ્ચાતુર્માસ્યેખિલૈરપि। વિશેષ નિયમો ધાર્યશ્ચાતુર્માસ્યેખિલૈરપि। એકસ્મિन् શ્રાવણે માસि સત્વશક્તૈસ્તુ માનવૈः। એકસ્મિन् શ્રાવણે માસि સત્વશક્તૈસ્તુ માનવૈः। શ્લોક 77. વિષ્ણો કથાયા શ્રવણં વાચनं ગુણકીર્તनं। વિષ્ણો કથાયા શ્રવણં વાચनं ગુણકીર્તनं। મહાપૂજા મંત્રજપઃ સ્તોત્રપાઠ પ્રદક્ષિણાઃ। મહાપૂજા મંત્રજપઃ સ્તોત્રપાઠ પ્રદક્ષિણાઃ। શ્લોક 78. સાષ્ટાંગ પ્રણતિશ્ચેતિ નિયમા ઉત્તમા મતાઃ। સાષ્ટાંગ પ્રણતિશ્ચેતિ નિયમા ઉત્તમા મતાઃ। એતેષ્વેકતમો ભક્ત્યા ધારણીયો વિશેષતઃ। એતેષ્વેકતમો ભક્ત્યા ધારણીયો વિશેષતઃ। શ્લોક 79. એકાદશીનાં સર્વાસાં કર્તવ્યં વ્રતમાદરાत्। એકાદશીનાં સર્વાસાં કર્તવ્યં વ્રતમાદરાत्। કૃષ્ણજન્મદિનાનાં ચ શિવરાત્રેશ્ચ સોત્સવम्। કૃષ્ણજન્મદિનાનાં ચ શિવરાત્રેશ્ચ સોત્સવम्। શ્લોક 80. ઉપવાસ દિને ત્યાજ્યા દિવા નિદ્રા પ્રયત્નત। ઉપવાસ દિને ત્યાજ્યા દિવા નિદ્રા પ્રયત્નત। ઉપવાસસ્તયા નશ્યેન્મૈથુનેનેવ યન્નૃણામ। ઉપવાસસ્તયા નશ્યેન્મૈથુનેનેવ યન્નૃણામ। શ્લોક 81. સર્વવૈષ્ણવ રાજશ્રી વલ્લભાચાર્ય નંદન। સર્વવૈષ્ણવ રાજશ્રી વલ્લભાચાર્ય નંદન। શ્રી વિઠ્ઠલેશ કૃતવાન યમ વ્રતોત્સવ નિર્ણયમ। શ્રી વિઠ્ઠલેશ કૃતવાન યમ વ્રતોત્સવ નિર્ણયમ। શ્લોક 82. કાર્યાસ્તમનુસૃત્યૈવ સર્વ એવ વ્રતોત્સવાः। કાર્યાસ્તમનુસૃત્યૈવ સર્વ એવ વ્રતોત્સવાः। સેવારીતિશ્ચ કૃષ્ણસ્ય ગ્રાહ્યા તદુદિતૈવ હિ। સેવારીતિશ્ચ કૃષ્ણસ્ય ગ્રાહ્યા તદુદિતૈવ હિ। શ્લોક 83. કર્તવ્યા દ્વારિકા મુખ્ય તીર્થયાત્રા યથાવિધિ। કર્તવ્યા દ્વારિકા મુખ્ય તીર્થયાત્રા યથાવિધિ। સર્વૈરપि યથાશક્તિ ભાવ્યં દીનેષુ વત્સલૈः। સર્વૈરપि યથાશક્તિ ભાવ્યં દીનેષુ વત્સલૈः। શ્લોક 84. વિષ્ણુ શિવો ગણપતિ પાર્વતી ચ દિવાકરઃ। વિષ્ણુ શિવો ગણપતિ પાર્વતી ચ દિવાકરઃ। એતા પૂજ્યતયા માન્યા દેવતા પંચમામકૈः। એતા પૂજ્યતયા માન્યા દેવતા પંચમામકૈः। શ્લોક 85. ભૂતાદ્યુપદ્રવે ક્વાપि વર્મ નારાયણાત્મકમ। ભૂતાદ્યુપદ્રવે ક્વાપि વર્મ નારાયણાત્મકમ। જપ્યં ચ હનુમન્મંત્રો જપ્યો ન ક્ષુદ્રદૈવતઃ। જપ્યં ચ હનુમન્મંત્રો જપ્યો ન ક્ષુદ્રદૈવતઃ। શ્લોક 86. રવેરિંદોશ્ચોપરાગે જાયમાને પરાક્રિયાઃ। રવેરિંદોશ્ચોપરાગે જાયમાને પરાક્રિયાઃ। हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। हित्वाशु शुचिभिः सर्वैः कार्यकृष्णमनोर्जपः। શ્લોક 87. જાતાયામથ તન્મુક્તો કૃત્વા સ્નાनं સચેલકમ। જાતાયામથ તન્મુક્તો કૃત્વા સ્નાनं સચેલકમ। દેયં દાनं ગૃહી શક્ત્યાન્યૈસ્ત્વર્ચ ઈશ્વરઃ। દેયં દાनं ગૃહી શક્ત્યાન્યૈસ્ત્વર્ચ ઈશ્વરઃ। શ્લોક 88. જન્માશૌચમ મૃતાશૌચમ સ્વસંબંધાનુસારત। જન્માશૌચમ મૃતાશૌચમ સ્વસંબંધાનુસારત। પાલનીયં યથાશાસ્ત્રં ચાતુર્વર્ણ્યજનૈર્મમ। પાલનીયં યથાશાસ્ત્રં ચાતુર્વર્ણ્યજનૈર્મમ। શ્લોક 89. ભાવ્યં શમદમક્ષાંતિ સંતોષાદિગુણાન્વિતૈઃ। ભાવ્યં શમદમક્ષાંતિ સંતોષાદિગુણાન્વિતૈઃ। બ્રાહ્મણૈઃ શૌર્યધૈર્યાદિ ગુણોપેતૈશ્ચ બાહુજૈઃ। બ્રાહ્મણૈઃ શૌર્યધૈર્યાદિ ગુણોપેતૈશ્ચ બાહુજૈઃ। શ્લોક 90. વૈશ્યૈશ્ચ કૃષિવાણિજ્ય કુસીદમુખવૃત્તિભિઃ। વૈશ્યૈશ્ચ કૃષિવાણિજ્ય કુસીદમુખવૃત્તિભિઃ। ભવિતવ્યં તથા શૂદ્રૈર્દ્વિજસેવાદિવૃત્તિભિઃ। ભવિતવ્યં તથા શૂદ્રૈર્દ્વિજસેવાદિવૃત્તિભિઃ। શ્લોક 91. સંસ્કારાશ્ચાન્નિકં શ્રાદ્ધં યથા કાલં યથા ધનમ। સંસ્કારાશ્ચાન્નિકં શ્રાદ્ધં યથા કાલં યથા ધનમ। સ્વસ્વગૃહ્યાનુસારેણ કર્તવ્યં ચ દ્વિજન્મભિઃ। સ્વસ્વગૃહ્યાનુસારેણ કર્તવ્યં ચ દ્વિજન્મભિઃ। શ્લોક 92. અજ્ઞાનાદ જ્ઞાનતો વાપી ગુરુ વા લઘુપાતકમ। અજ્ઞાનાદ જ્ઞાનતો વાપી ગુરુ વા લઘુપાતકમ। ક્વાપી સ્યાत् તર્હિ તત્પ્રાયશ્ચિત્तं કાર્યં સ્વશક્તિતઃ। ક્વાપી સ્યાत् તર્હિ તત્પ્રાયશ્ચિત્तं કાર્યં સ્વશક્તિતઃ। શ્લોક 93. વેદાશ્ચ વ્યાસસૂત્રાણિ શ્રીમદ્ભાગવતાભિધમ। વેદાશ્ચ વ્યાસસૂત્રાણિ શ્રીમદ્ભાગવતાભિધમ। પુરાણં ભારતે તુ શ્રીવિષ્ણોર્નામ સહસ્રકમ। પુરાણં ભારતે તુ શ્રીવિષ્ણોર્નામ સહસ્રકમ। શ્લોક 94. તથા શ્રી ભગવદ્ગીતા નીતિશ્ચ વિદુરોદિતા। તથા શ્રી ભગવદ્ગીતા નીતિશ્ચ વિદુરોદિતા। શ્રીવાસુદેવ માહાત્મ્યમ સ્કાંદ વૈષ્ણવ ખંડગમ। શ્રીવાસુદેવ માહાત્મ્યમ સ્કાંદ વૈષ્ણવ ખંડગમ। શ્લોક 95. ધર્મશાસ્ત્રાંતર્ગતા ચ યાજ્ઞવલ્ક્ય ઋષે સ્મૃતિ। ધર્મશાસ્ત્રાંતર્ગતા ચ યાજ્ઞવલ્ક્ય ઋષે સ્મૃતિ। એતાન્યષ્ટમમેષ્ટાની સત્શાસ્ત્રાણિ ભવન્તિ। એતાન્યષ્ટમમેષ્ટાની સત્શાસ્ત્રાણિ ભવન્તિ। શ્લોક 96. સ્વહિતેચ્છુભિરેતાની મત્શિષ્યૈઃ સકલૈરપि। સ્વહિતેચ્છુભિરેતાની મત્શિષ્યૈઃ સકલૈરપि। શ્રોતવ્યાન્યથ પાઠ્યાની કથનીયાની ચ દ્વિજૈઃ। શ્રોતવ્યાન્યથ પાઠ્યાની કથનીયાની ચ દ્વિજૈઃ। શ્લોક 97. તત્રાચાર વ્યવહૃતિ નિષ્કૃતાનાં ચ નિર્ણયે। તત્રાચાર વ્યવહૃતિ નિષ્કૃતાનાં ચ નિર્ણયે। ગ્રાહ્યામિતાક્ષરોપેતા યાજ્ઞવલ્ક્યસ્ય તુ સ્મૃતિઃ। ગ્રાહ્યામિતાક્ષરોપેતા યાજ્ઞવલ્ક્યસ્ય તુ સ્મૃતિઃ। શ્લોક 98. શ્રીમદ્ભાગવતસ્યેષુ સ્કંધૌ દશમ પંચમૌ। શ્રીમદ્ભાગવતસ્યેષુ સ્કંધૌ દશમ પંચમૌ। સર્વાધિકતયા જ્ઞેયો કૃષ્ણમાહાત્મ્યબુદ્ધયે। સર્વાધિકતયા જ્ઞેયો કૃષ્ણમાહાત્મ્યબુદ્ધયે। શ્લોક 99. દશમઃ પંચમઃ સ્કંધો યાજ્ઞવલ્ક્યસ્ય ચ સ્મૃતિઃ। દશમઃ પંચમઃ સ્કંધો યાજ્ઞવલ્ક્યસ્ય ચ સ્મૃતિઃ। ભક્તિશાસ્ત્રં યોગશાસ્ત્રં ધર્મશાસ્ત્રં ક્રમેણ મે। ભક્તિશાસ્ત્રં યોગશાસ્ત્રં ધર્મશાસ્ત્રં ક્રમેણ મે। શ્લોક 100. શારીરકાણાં ભગવદ્ગીતાયાશ્ચાવગમ્યતામ। शारीरकाणां भगवद्गीतायाश्चावगम्यतां रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। रामानुजाचार्यकृतं भाष्यमाध्यात्मिकं मम। શ્લોક 101. એતેષુ યાની વાક્યાની શ્રીકૃષ્ણસ્ય વૃષસ્ય ચ, એતેષુ યાની વાક્યાની શ્રીકૃષ્ણસ્ય વૃષસ્ય ચ, અત્યુત્કર્ષપરાણि સ્યુઃ તથા ભક્તિવિરાગયોઃ, અત્યુત્કર્ષપરાણि સ્યુઃ તથા ભક્તિવિરાગયોઃ. શ્લોક 102. મંતવ્યાની પ્રધાનાની તાન્યેવેતરવાક્યતઃ, મંતવ્યાની પ્રધાનાની તાન્યેવેતરવાક્યતઃ, ધર્મેણ સહિતા કૃષ્ણ ભક્તિઃ કાર્યેતિ તદ્રહઃ, ધર્મેણ સહિતા કૃષ્ણ ભક્તિઃ કાર્યેતિ તદ્રહઃ. શ્લોક 103. ધર્મો જ્ઞેયઃ સદાચાર શ્રુતિસ્મૃત્યુપપાદિતઃ, ધર્મો જ્ઞેયઃ સદાચાર શ્રુતિસ્મૃત્યુપપાદિતઃ, માહાત્મ્યજ્ઞાનયુગ્ભૂરિ સ્નેહો ભક્તિશ્ચ માધવે, માહાત્મ્યજ્ઞાનયુગ્ભૂરિ સ્નેહો ભક્તિશ્ચ માધવે. શ્લોક 104. વૈરાગ્યં જ્ઞેયમપ્રીતિ શ્રીકૃષ્ણેતરવસ્તુષુ, વૈરાગ્યં જ્ઞેયમપ્રીતિ શ્રીકૃષ્ણેતરવસ્તુષુ, જ્ઞાनं ચ જીવમાયેશ રૂપાણાં સુષ્ઠુવેદનમ, જ્ઞાनं ચ જીવમાયેશ રૂપાણાં સુષ્ઠુવેદનમ. શ્લોક 105. હૃત્સ્થોऽણુસૂક્ષ્મશ્ચિદ્રૂપો જ્ઞાતા વ્યાપ્યાખિલાં તનુમ, હૃત્સ્થોऽણુસૂક્ષ્મશ્ચિદ્રૂપો જ્ઞાતા વ્યાપ્યાખિલાં તનુમ, જ્ઞાનશક્ત્યા સ્થિતો જીવો જ્ઞેયો છેદ્યાદિલક્ષણઃ, જ્ઞાનશક્ત્યા સ્થિતો જીવો જ્ઞેયો છેદ્યાદિલક્ષણઃ. શ્લોક 106. ત્રિગુણાત્મા તમઃ કૃષ્ણ શક્તિર્દેહ તદીયયોઃ, ત્રિગુણાત્મા તમઃ કૃષ્ણ શક્તિર્દેહ તદીયયોઃ, જીવસ્ય ચાહં મમતા હેતુર્માયાવગમ્યતામ, જીવસ્ય ચાહં મમતા હેતુર્માયાવગમ્યતામ. શ્લોક 107. હૃદયે જીવજ્જીવે યોऽંતર્યામી તયા સ્થિતઃ, હૃદયે જીવજ્જીવે યોऽંતર્યામી તયા સ્થિતઃ, જ્ઞેય સ્વતંત્ર ઈશોऽસૌ સર્વકર્મફલપ્રદઃ, જ્ઞેય સ્વતંત્ર ઈશોऽસૌ સર્વકર્મફલપ્રદઃ. શ્લોક 108. સ શ્રીકૃષ્ણ પરમ બ્રહ્મ ભગવાન પુરુષોત્તમ, સ શ્રીકૃષ્ણ પરમ બ્રહ્મ ભગવાન પુરુષોત્તમ, ઉપાસ્ય ઈષ્ટદેવો નઃ સર્વાવિર્ભાવકારણમ, ઉપાસ્ય ઈષ્ટદેવો નઃ સર્વાવિર્ભાવકારણમ.